안녕하세요, 슈퍼꿀잼입니다. 제가 저번에 리뷰했었던 아스카 피규어 있지 않습니까? 엔테이류? 그분 아스카 보고 나서 너무 멋져가지고 정식으로 라이센스 받고 나오는 작품을 구매했는데, 이거 지금 너무한데? 이게 지금 57kg거든요? 와, 이거 아니 이게 어떻게 이렇게 클 수가 있지? 와, 지금 엄두가 안 나가지고 네, 역대급입니다. 한번 까보도록 하겠습니다. 자, 저 콜라 보이시나요? 이 박스가 거의 관이 한 짝 들어온 느낌인데, 피규어가 얼마나 무거운지 지금 옆에도 바인더 끈으로 지금 이렇게 매져 있습니다. 와, 이거 피규어 얼마나 크다는 소리지. 까보도록 하겠습니다. 오. 진짜. 씨. 이게 뭐야? 씨. 어디다 놓지? 와. 역대급이다. 아우, 이게 뭐야? 아래 박스 보시면 더 큰 거 있습니다. 뭘까? 아이씨. 일단 꼈습니다. 진짜 무거워. 아. 이거 뭐 보면 아나 이거. 맞네. 부러졌습니다. 부러졌어요. 자석. 여기. 이렇게. 뼈가 왜 이렇게 많아? 됐다. 오케이. 야, 내 팔뚝만 하다. 씨. 약해. 야, 이거 너무 잘 부러지겠다. 팔이 있습니다. 팔 있고 기타. 어우 씨. 머리 너무 약한데? 무서워. 씨. 여기다 넣어야 될 것 같은데. 됐다. 이것만 따로 팔아도 이쁘겠다. 씨. 꼬리. 이렇게더라고, 이렇게. 됐다. 됐어. 뒤에 빈 공간들이 있는데. 한 번에 됐고. 여긴가? 이렇게 빠지면 이게
위로 가야 되네. 자, 이 두 개만 끼면 되는데 약간 뿔 같습니다. 뿔. 머리 쪽이 아닐까? 대박. 천재. 오. 야, 이거 진짜 잘못 옮기면 그냥 작살 나겠다. 작살 나겠어. 머리뿔 하나 부러졌네요. 다 했습니다. 다 꼈어. 아, 역대급이다. 이거 박스 제외해도 한 40kg는 될 것 같아요. 엄청 멋있긴 한데 어디다 놓냐고. 아! 진짜 크다. 와, 진짜 무겁네. 미치겠다. 자, 여기 왼쪽에 원더우먼 보이죠? 저거 엄청 큰 거거든요. 근데 잽도 안 된다는 거. 아, 진짜 이거. 와, 이거 어디다 놓지? 아, 하여튼 디테일은 엄청나네요. 자, 오늘 영상 여기까지 하도록 하고, 다음에도 지금 또 바깥에 엔테이류 호랑이와 꽃이라는 피규어가 와 있거든요. 그것도 빨리 작업해서 한번 올려보도록 하겠습니다. 끝. 자, 그리고 마지막 박스를 까보니까 엔테이류 사인하고 99개 중에 7번이라고 되어 있는데, 내가 알기로는 199개 한정으로 알고 있는데, 여기 뒤에 보니까 여기 있더라고요. 이거 한번 까보도록 하겠습니다. 뭐가 있을까요? 동전.